아라 하지만 난 착하잖아 나보다 못한 사람 눈뜨고 난 못 와 나보다 잘난 사람 아직 본 적 없어 난 돕는게 내 취미생활 만약 못난가 있으면 예쁘게 꾸며줘야해 보면 아라 견적이 딱 나와 지금 이 경우도 내 인생 최대뿐 아니지만 걱정마 나를 이겨낼 거야 나만 믿어 그러면 내 내 내 파퓨럴 파퓨럴 넌 이제 곧 파퓨럴 애교도는 시선 차리도 모두 가르쳐 줄게 신발이랑 옷이랑 멋진 헤어스타일 하나하나 챙기면 너도 파퓨럴 나 땜에 나 땜에 넌 파퓨럴 잘나가는 친구도 많이 만들고 유행어도 만들자 차단장 시작하자 할 길이 뭡니까 제발 제발 나의 솔직한 무덤과 충고 기분 나쁘게 듣지 말고 따라와줘 난 대신해서 나의 친구가 갈래 나만의 사람 어디에도 없어 나의 전공은 파퓨럴 부전공도 파퓨럴 칙칙하고 어둡다 너의 과거를 다 있게 만들어줄게 Right now 이 몸의 도움으로 너는 이제 퍼퓨럴 롤 롤 롤 롤 넌 이제부터 퍼퓨럴 우울함이 몸에 두른 안타까운 인생들이 삶의 개선을 위해 알아 파퓨럴 이 세상 유명인사람 소통의 아이콘들이 아이콘들이 아이콘가 높았을까 천만의 말씀 그렇죠 파퓨럴 플리즈 이 모든건 파퓨럴 중요한건 예쁘죠 찬란한 인자 겉모습이 중요해 그게 바로 파퓨럴 나를 봐 파퓨럴 하지만 절대 안될걸 오우 엘피 제발 그딴 식으로 생각하지 말래 앞으로 네 인생은 변할거야 왜 어떻게 내가 그렇게 만들거니까 자 먼저 일단 헤어 이렇게 튕기는거야 샤방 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 자 다시 한번 샤방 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 샤방! 연습하자. 자, 그리고 너의 그 옷자루를 예쁜 파티드레스로 바꿔야겠다. 자, 집중해야지. 파티드레스! 파티드레스! 이거 되는 거 맞아? 내가 해볼까? 그냥 하나 사 입자. 자, 그리고 앉아봐. 이제 마무리가 필요하겠지? 핑크랑 추럭은 정말 잘 어울려. 고세요, 미스 엘버. 정말 예쁘네요. 난 다했다. 고맙긴네. 고맙길래. 오! 예쁘지구. 밀어내봐도 싫은 척해도 날 맞을 순 없어. 그저 받아들여서 퍼플러스의 인생 랄랄랄랄라 너는 퍼플러스 나만큼은 아니겠지만